Knock knock. Peekaboo. 유채야, 청소하기 좀 나가봐. 아이고, 유채야. 아이고. 유채야, 나가서 청소하기 와서. 아이고, 유채야. 유채야. 유채 청소해야 돼, 어서. 우리 유채. 어서. 아이고, 유채야. 유채야. 유채야, 나와야지. 어서. 아이고, 유채야. 청소기 부러지겠다. 이채야, 청소해야 돼. 나오자, 어서. 절대 안 나와줘. 고양이가 바다에 생선이 먹고 싶어. 파도가 찰썩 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 치는 바다에 들어갔네. 커다란 돌고래 고양이를 보고서 꼬리를 살랑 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 살랑하며 인사를 건넸네. 파도는 자꾸 밀려 밀려오고 생선은 대체 어디 있나. 수염을 쫑긋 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 쫑긋하며 헤엄을 쳤는데 맛 좋은 생선은 어디에도 안 보이고 고래만 방긋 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 방긋하며 인사를 건넸네. 해산 멍게 말미잘 광어 우럭 조개 어디로 모두 어디로 갔나. 용감한 고양이 생선이 먹고 싶어. 파도가 찰썩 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 치는 바다에 들어갔네. 멋쟁이 수염 꼴딱 젖고 꼬리는 추워 바들바들 헤엄을 첨벙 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 치며 물 위로 올라와. 맛 좋은 생선은 어디에도 안 보이고 주인만 야옹
노랑이가 병원 가기 전에 뭐부터 해야 되지, 노랑아? 선생님한테 가기 전에 우리 노랑이 어떻게 해야 될까요? 발톱을 깎아야 돼요. 치카를 해야 돼요. 털을 빗어야 돼요. 노랑아, 치카부터 해볼까?